এবার দায়িত্ব আরেক্কান। অনর উঁয়ার উঁয়ারে আকিকা দেয়া ফরিবো। কি দেয়া ফরিবো? 7 দিন, 15 দিন, 21 দিন, যেদ্দুর ফারে। এব্বা যুদি অভাব তায় দে অয়, তইলে মরণর আগদি অইলেও দিবো। যুদি বাফ মরি যাগই দে অয়, নিজর ফত আকিকা নিজে দিবো। সুবহানাল্লাহ। অদে অয় ওয়া, আঁত্তাল্লাই দিলে ফুতর নাতি গই, তাক্কু আকিকা দিয়ো নি? হদে ইতার নানারে খবর দিতো। নাতিন ইতাত্তুন খবর দিতো হারা। নালাত ফরি গিয়ে ইতে গোসল গরার ধারত যন। হায়রে মুসলমান, হায়রে মুসলমান। কেন বরকতওয়ালা জিনিসত্তুন আল্লাহ তোরে মাহরুম গরি দিল দিয়া। রসুলে পাকে হঅদে, দুনিয়াত যুদি হনো তবরুক তায় দে অয়, তবরুকর গোস্ত তায় দে অয়, ইবা অইলদে আকিকার গোস্ত। আর না, ইবা কিয়র গোস্ত? আঁরার দেশত হর ঠাই, আঁর মুসল্লি উগ্গুয়া আছে দে, ইতার অদ্দে ইতার মারে আঁই আকিকার গোস্ত হাবাই ন ফাইল্লাম দে রে। হয়তো ফুয়া মরি যাইবো বলে না। আল্লাহ হনে তবরুক, ইতে হদ্দে কি? প্রথম আকিকার গোস্ত সাত গরিবো দে ফুয়ার মা অদ্দে বাফে, দাদা দাদি। আর ইতে হদ্দে মরি যাইবোই। আইচ্ছা, অয়ান মত ফোরাতন না। তো গোস্ত হাইয়েরে যুদি মরে, যাল্লাই আকিকা দিয়েছে ইতে তো মরিবার আগে তো তুই মরি যন ভিতর হারে। আর আকিকা দঅনর সমত চুল্লি ন চাই দি, সামর্থ্য যেদ্দুর তাই, চুলর ফরিমাণ, কেয়াই রুফুয়া, কেয়াই টিঁয়া, কেয়াই সোনা, যেদ্দুর ফারে এদ্দুর দান গরি ফেলন। ইয়েন কি, আঁর ফুয়াউয়া যেন দুনিয়ার মাঝে দানি মানুষ হিসাবে প্রতিষ্ঠিত অয়, সুবহানাল্লাহ। হইন্না ন, কি? আজিয়া মুসলমান হইন্না না দিয়ইন্না? ন মাতন কা? বেগ্গুন হইন্না। বেউসুর। ইল্লা মাশাআল্লাহ। ইন অনরে দায় গরিব মাইনষরে চোর ডাহাত দিন চোর ন। মসজিদর মাঝে আতিক্কে জুতা চোর উগ্গুয়া ধরাত ফেললি। ইতারে উদু ইন্দি খিলাই দে ন, ইন্দিও মারে। কিন্তু ব্যাংকর ভল্ট উদ্দা হাই ফেলাইয়ে, সোনারে তামা বানাইয়ে, 75,000 কোটি টিঁয়া লই গিয়ে গই, ইতারে মাইনষে সালাম গরে। চোরাই জুতা চোর বড় না ইতে বড় হ? জুতা চোর 1000 তো 1200 টিঁয়া চুরি গরি গেছে, ইতে 12,000 কোটি টিঁয়া চুরি গরি গেছে। আজিয়া মুসলমান বেগ্গুন ইক্কেত অই গিয়ে, ইজ্জত গিয়ে গই। রসুল পাকে হদ্দে, ইয়াদুল উলিয়া খায়রুম মিন ইয়াদিস সুফলা। উঅরর আত অক্কলত্তুন নিচুত্তুন আতত্তুন সবসময় ভালা তাইবো। রসুল পাকে ইতাল্লাই মাইনষরে এক গজা দিয়ে দে, দিয়ে দে, দিয়ে দে, দিয়ইন্নার আত উদ্দি, লইন্নার আত নিচদি। আজিয়া মুসলমান উদ্দা হইন্না, ইতাল্লাই গোটা দুনিয়া লাইত্তার দে ভিক্ষুকর নামে। মুসলমান এক সময় আছিল দে দিয়ইন্না। ফুয়াত্তু দোয়া গরা ফরিবো ফুয়াল্লাই। আল্লাহ, আঁর ফুয়ারে দিয়ইন্না ফুয়া বানা। 3 নম্বর, নাম্মান রাহা ফরিবো দে বেশি সুন্দর গরি। সুবহানাল্লাহ হন না। প্যারাসিটামল, টুনটুইয়া, মন্টুইয়া, ইন নাম ন রাইক্কন, আল্লাহর ওয়াস্তে। গোডা দুনিয়ার মাঝে বেশি মাইনষরে অনুসরণ গরে তো হম মাইনষে। ঠিক কি না? বেগ্গুনে 10 জনে যিক্কা হয় আঁইও ইক্কা। কিন্তু মুসলমান শতকরা 92 জন মুসলমান। ইতাত্তে নিজর নাম গম ন লার। 8-10 জন হিন্দু তো বৌদ্ধ আছে দে, ইয়নর নাম আনি মুসলমানর ফুয়ার নাম রাইক্কে দে। নাম ফোরা গিয়ে দে না। আল্লাহ, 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 আল্লাহ। ফোরা গিয়ে না নাম। আঁত্তু মনত আছে, আঁর ভাইয়ে সৌদি আরবত্তুন জিনিস হদিন ফাটাইয়ে, হয়তো অনে পতেঙ্গা থাকন, ইন্দি আগ্রাবাদ যাইয়েরে, বহুতলা কলোনির চাইরতলার মাঝে মানুষ উগ্গুয়া এইল্লা নাম দিলে, ডাক দিলে আইবো, অনে জিনিস ইন্দি এইসব ফাটাই দে। আঁই মাইনষত্তু ফুছাইল্লাম, আঁর মধ্যে বাজি এডে চাইরতলার মাঝে ফলানা, হয়তো ইতার ফুয়া উগ্গুয়া অনে ডাক দিয়ন না আইবো। আঁই হইলাম তো টুন্টু টুন্টু হই ডাক দিলাম। অ ভাই, টুন্টু টুন্টু হই উঅরে উডির নি, ফিছদি চাই দে এতর গদ্দন অলা কুত্তা উগ্গুয়া আঁর ফিছদি। আঁত্তুন ডরে আর অষ্টর নাই। তাড়াতাড়ি উডি টুডি আঁই তো টুন্টু টুন্টু গরি, ইবু আঁর ফিছে ফিছে যার, সাথে মানুষ উগ্গুয়া বাইরে ফুয়া উগ্গুয়া। আঁই হইদে বাজি কিরে, তোর ডাইলাম দে, ইবা কি বাইর অইয়ে? হদে স্যার, কিছু মনে ন গরিবেন, আঁর নামও টন্টু, ইবার নামও টন্টু, মিশে যায়। কুত্তার নাম রাহেদ্দে মুসলমানে। ফোয়ার নাম ন ফেদে আছে। তুই হিন্দু ফেরকার নাম কেনে বেগ্গিন আনিলি, খ্রিস্টানর নাম কেনে আনিলি? আল্লাহর পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতো, أحب الأسماء إلى الله تعالى عبد الله وعبد الرحمن। আল্লাহর হাছে অক্কলত্তুন প্রিয় নাম অইলদে খোদার শান আর মান যে গুণ আছে, ইউনর লই নাম মিলাই রাহন, খোদার গোলাম দে এই ফরিচয় অয় ফান গরিয়েরে নাম মানা। আব্দুল্লাহ, আব্দুর রহমান, আব্দুস সামাদ। হদে হুজুর আর কিছু রাইন একদম খোদার নাম প্রকাশ ফাইদে, খোদার গুণ প্রকাশ ফাইদে, ভালোবাসা প্রকাশ ফাইদে, অর্থ আছে দে, এইল্লা। একজনে ফোয়ার নাম রাইক্যে দে তুকাজ্জিবান বলে। হদে কিরে ডেঙ্কি রাইক্যে, হদে এক যাইছে না, মানে কোরআন শরীফ দিবে। হায় রে, হায় রে, মুসলমান। উল্টা ফুল্টা নাম ন রাইবে। ইন ফোয়ার হক, এ হক ন মারিবেন। ফোয়ারে ডঁর অইলে মাইনষে ঠেসাই গরি ডাইত ফারে দে, এইল্লা নাম ন রাইবেন। গুরা টুরা নাম ইয়ো অর্থওয়ালা রাইবেন, দুইয়ান রাহন, তিন্নান রাহন। ফোয়ার নাম রাইক্যে দে সোনাইয়ে। কি নাম? সোনাই। তারা ডঁর অইয়ে দে ফোয়াল ডাইতো কি? না, এইল্লা নাম ন রাইক্যন। বালা মাইক্যা নাম রাইক্যন। أحب الأسماء إلى الله تعالى عبد الله وعبد الرحمن। আর যুদি ইয়ান ন ফারস দে অয়, سموا باسمي, আঁই নবীর নামর লই মিলে দে এইল্লা নাম রাখ, সুবহানাল্লাহ। আঁই নবীর শান আর মান বাড়ে দে এইল্লা। আফগানর নাম, পাকিস্তানি নাম, বড় সুন্দর সুন্দর। ইতা। হ্যাঁ? নাম, বেশ সুন্দর সুন্দর নাম। হুদা আঁরা এডে আছে দে সুদুর বুদুর নাম। প্যারাসিটামল, হিস্টাসিন, গান্ডু, মান্ডু, কি কি এই উল্টো পাল্টা। আব্বা কথা ন কই। বিসমিল্লাহ। صلاة يا رسول الله عليكم. আল্লাহু আকবার, ফোয়া এহন ডঁর। হক বাড়ি যাবে। অনে প্রথম ফোয়ারে শিখাইবেন না, আল্লাহ শব্দ শিখাইবেন। সুবহানাল্লাহ। কি শব্দ? এ ঘরত উদ্দা তো নাই আল্লাহ শিখিব। আল্লাহ হইলে জঙ্গি জঙ্গি লাগে। আঁই এক গিসর ঘরত যাইরে চাইলাম দে, বউত ডঁর মানুষ। আঁই হদে ভাই, আঁরে এক্কা মসল্লা দঅ না, হদিন তারা ঘরত নাই, মুসলমান। নাই দি? মুসলমান, পুলিশর বড় অফিসার। ইতার ঘরর মাঝে কি নাই দি, যাই না নাই। কেন দুর্ভাগা? ফোয়ারে অনে মসজিদত লই যাইবেন, মসজিদত, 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 আত জোর গরি হইর মসজিদত। নিজর ফোয়া নিজর ঢোয়াদি বোয়াইবেন। এই ইমাম সাব হদ্দে, ফোয়া বেগ্গুন বাইরে যাগই, বেগ্গুন বারান্দাত যাগই এক্কান দি। না, এইল্লা ন গরিবেন, নাই। আঁই মসল্লার মিক্কা ন যাইর, আঁই দাওয়াতর মিক্কা যাইদ্দি। এইল্লা ন হইবেন অনে ইমাম সাব। হারন আগর সমাজ ইবা নাই, আগর সমাজ আছিল দে, ফইল্লা দে মরত ফোয়া থিয়াইবো, তারপর গুরা ফোয়া থিয়াইবো, তারপরে মাইয়াফোয়া থিয়াইবো। এহন মাইয়াফোয়া ন, দুষ্টামি গইল্লে মাইয়াফোয়া সতর্ক অইতে তো। এহন অনর ফোয়া যদি অন 10-12 জন গম মনর লই লাগাই দন, বারান্দার গুনর লই, এডে দেইবেন দে এক অজা দুষ্টামি শিখিবো দে, বালা জিনিস ন শিখিবো। ইতে রুকুত যাইবার সময় আরেকজনে টান দিয়ে লুঙ্গিয়ান ফেলাই দিবো। অথবা আরেকজন উল্টে দিবো। ইতে নোয়া সত্য আইসে, শিখি যাইবো, বেয়া যাইবো। ইতার লাই অনে যেত্তু নোয়াজ ফরিবেন, এই গুরা ফোয়া লই, অনে সইদাত গেইয়ন, অনে নিয়ত বাঁধিয়েরে ইতার মিক্কা ন চঅন, সইদার মিক্কা চান, ইতে দে ইবান্দে এন এন গরি চার, হানিক্কুন বাদে ইবান্দে, আব্বু, হতা কেন হঅ তুই, কি দে? এন গরদ্দে, তন গরদ্দে। ফোয়ানর আর উগ্গা গেইয়্যে দে, ইয়া, কথা বলিস না, আব্বু নামাজ পড়তেছে তো, নামাজ পড়লে কথা বলা যায় না। এই ফোয়া শিখি গেইয়্যে নামাজ পড়লে কথা বলা যায় না। কেনগরি ট্রেনিং অর ফোয়ার। অনর ডুয়া দি বইবেন। অনে ফইত্তে উডি হাঁদন দে, ফোয়া যদি সামনে তাই দয়, কিরে আঁর বাফ এইল্লা গরি হাঁদর কে, অভাব কি? ফোয়া শিখি যাইবো, অভাব। ফোয়াত্তু হোদা আইছে না। শেখ সাদি হদ্দে, আঁর বাফও তাহাজ্জুদ গুজার আছিল, আঁইও তাহাজ্জুদ গুজার আছিলাম। আঁই একদিন সদরি গইত্তাম গেই দে বাফর এডে, ফইত্তে উডিয়েরে তাহাজ্জুদল্লাই বুলি থিয়াই, বেউন ঘুম যার। আঁই বাফরে হই দে, একটা মানুষ চিতে চিতে ঘুম যার, দুই রাহাত নমাজ ফইল্লে কি অইতো? হদ্দে, ও ফুত, ইয়াত্তুন তুই ঘুম গেলে ভালা অইতো। হদ্দে কি আব্বা? হদ্দে অন্তত তুই চেতন তাইরে মাইনষর বন্যাই গরর, ঘুম গেলে তো অন্তত মাইনষর বন্যাই গরি গুনা কবিরা হামাই ন ফারতি, তুই ঘুম গেলে ভালা। 7 বছর অইলে, 5 বছর, 7 বছর অইলে হইবান দে, এর আগদি নিবান, অভ্যাস অই যাইবা। ইতে দেইবান দে, অনে হঅর ফিন্দন নোয়ানর, আমি যাব গই। ইয়ে কি? আর ভাঙ্গাই দিবান। ইয়ে বউত মানুষ আছে দে, ডঁর অই গিয়ে গই। নোয়াজ ন শিখে, শিখিলে ফরি গিয়ে গই। মা বাফে ন নেইতে তো মসজিদে যাইতে শরম লাগে। আতে কি কে কি হন নেই। 7 বছর অইলে নোয়াজর হতা হইবে। 10 বছর অইলে ন গেলে মারিবে। হয়তো কেনগরি মারিবে দে, আবার চাই মারনর অর্থ এইল্লা ন। হয়তো সোঁয়াইবে, ওয়া ফরিবো দে, চাঁড়ার অলা ফান। কি ফান? বুঝাই ন ফারি। এত্ত। হয়তো তই ইবা দে কেনগরি মারিবে, হয়তো ইবা রাইবে দে, এদ্দুর চলে, তোঁয়াত্তু গোস্সা উডিলে লই ন ফারো ফান। সুবহানাল্লাহ। ফোয়ার নিয়ামত ইয়ান আল্লাহ কেন গরে, নবী কেন গরে। হদে কিয়া, হদে তো ডর লাগাইবাল্লাই রাইবে দে। এই, লইছ। ইবা দান, ইবা হেবা। হদে হুজুর 10 বছর লত হনো ফত ফরি, এর ফরে তো আর ন ফরের, ফোয়া তো ডঁর অই গিয়ে, আঁই কেন গরি? এত্ত হনে ফরাইবো? এতক্ষণ তো মায়ে ফরাইয়িল, বাফে ফরাইয়িল, মাস্টরে ফরাইয়িল। ডঁর অইলে হনে ফরাইবো? আল্লাহ হদ্দে, الذين إن مكناهم في الأرض أقاموا الصلاة। সরকারত্তু ফরা ফরিবো না। সুবহানাল্লাহ। এই সরকারে ফরাবি। ইতে এহন বাফ ন মানে, ফোয়া ন মানে, ইতে যুবক অই গিয়ে গই, ইতে বিয়ার অক্ত অই গিয়ে গই, ইতে এহন বাফর হতা, ফোয়ার হতা ন হুনের। আঁই তোরে যারারে দায়িত্ব দি রাষ্ট্রর, রাষ্ট্রত্তুন বাধ্যতামূলক গরা ফরিবো দে ইতারা নমাজত আনা। ইয়া, আঁরাত্তুন গোডা দুনিয়ার রাষ্ট্র বেগিনে চাদ্দে মানুষ নোয়াজ ন ফরে। নোয়াজ বেশি ফইল্লে জঙ্গি অই যায়। আল্লাহর কোরআন দুনিয়ার মাইনষরে আরো সুন্দর গরি হঅর। বন্দারে, ফেডত্তুন আইয়নর উয়ারে উয়ারে তুই আজান দিবি উগ্গুয়া, ডান হানত আজান দিবি, বাম হানর একামত দিবি। হদে আজান উদ্দা একামত দিয়দ্দে কিল্লাই? নবীয়ে হদ্দে আজান উদ্দা একামত দিয়নর মাঝখানে তোরে এক্কান হতা হই দেদ্দে, শিখাই দেদ্দে, আজানর ফরে একামত যেঁত্তে দি ফেলাই দয়, একামতর ফরে আল্লাহু আকবার হইবার সময় বেশি হম, বেশি একামত শেষ, লাইন ঠিক গরো, হাতা সোজা গরো, থাক, বেগ্গুন নাড়ি ফেলো, আল্লাহু আকবার, একামত অই গিয়ে। ইতাল্লাই জানাজার নোয়াজর মাঝে আজানও নাই, একামতও নাই। অ রসুল, আজান উদ্দা একামত কেনে নোয়াজ ইবার? হদে বান্দারে, তোর সময় বেশি হম এই দুনিয়াত, তোর আজান উদ্দা একামত অই গিয়ে গই। আগদে যেদিন অইয়্যে সেদিন হানত আজান উদ্দা একামত দি ফেলাইয়্যে। আজিয়া তোরে শোয়াইয়েরে শুধু আল্লাহু আকবার হই জানাজা ফরা ফরেদ্দে। এহন আল্লাহু আকবার হইবো। আজান উদ্দা একামত বউত আগে অই গিয়ে, তোর সময় বেশি নাই। তুই যাবি গই এত্তুন। ইতাল্লাই দুনিয়াত প্রথম শব্দ অওয়া ফরিবো দে বাইচ্চার হানত আল্লাহু আকবার, শেষ শব্দ অওয়া ফরিবো দে কি? আল্লাহু। জানাজার নোয়াজত আল্লাহু আকবার, আজানত। ইয়া হট্টাত্তুন জনসভাত মাঝে আল্লাহু আকবার হইলে, ইতার জন্মর দোষ আছে বুলি হর, এইল্লা নেতা হট্টা বাইরে। কিরে বা, ন উনন না? আল্লাহু আকবার হইয়ে দে, উগ্গোরে জঙ্গি হর দে বা। আঁত্তু ইতার লই ডর লাগেদ্দে, ইতে ওই দে তাজা ন দে। হান নইলে কেন তুই আল্লাহু আকবার বরদাস্ত ন গর? গন্ডগোল আছে অডে ওয়াজ, ওই যে। হত্তো হন হসপিটালত ইয়ে হন হবো, এন্দু হসপিটাল, এন্দু চলতো ইদে, আজান টাজান ন দে তো, এনে আইয়ে গিয়ে, ইতা তিন আজানর হতাও মনত নাই, একামতর হতাও মনত নাই। মাইয়াফুয়া অলর ব্যাপার আল্লাহ এবার হর। حمله وفصاله 30 شهرا। ও তো বাফর নয়, বাফর নয়, বাফর নয়, মারও দায়িত্ব আছে। এই তোর দুধ হাবাবি ফুয়া। 2 বছর হাবাবি, 2.5 বছর হাবাবি। ইন ফুয়ার হক। তুই বাইচ্চা আইয়নর আগে তোর বুকুত আঁই দুনিয়ার অক্কলত্তুন বিশুদ্ধ হাবার তৈরি গরি দিলি। সুবহানাল্লাহ। এ তোর ফুয়ার লাই। কেন রহমত গরি আল্লাহ দেইখ্যন নিয়া। আল্লাহর পয়গম্বরত্তুন ফুছার লর, ফুয়াছা দুনিয়াত আইয়নর ফরে হাঁদাহাঁটি কে গরে ইয়া রাসূলুল্লাহ? হদে শতানে গুতাই। গুতা মারে ইতাল্লাই হাঁদে, ইয়া রাসূলুল্লাহ, শতানে গুতাই কিয়া? হদে শতানে ইতারে হয় দে, তুই দেইখ্যন নি, মার ফেডত্তুন বাইর অনর উঁয়ারে উঁয়ারে তুই যিন্দি হাতি, নাভি ইবা হাডিরে বাঁধি দি কিছু গলই ন ফারে ফান। এক্কেবারে লেন্ডা আইশ্চর্য নয় না, এত্ত বড় দুনিয়ার আইশ্চর্য নয় না? মার ফেডত তোত্তুন কিছুর অভাব আছিল না? থাকনর অভাব, মশারির অভাব, হনো লেফর অভাব, শীতর অভাব, গরমর অভাব, জাগার অভাব, হনো কিছু তো ন আছিল, হঅরর অভাবও ন আছিল। তুই আজিয়া দুনিয়াত আইয়নর ফরে বেয়াক অভাব শুরু অই গিয়ে দে, তোর হানার নলিও ফর্যন্ত বন্ধ গরি দিয়ে দে নয় না? শতানে এই সমস্ত হতা হইরে উস্কাই ইতাল্লাই ইতা ওয়াঁ ওয়াঁ গরি হাঁদে। আল্লাহর পয়গম্বর হদ্দে, মৌলভী সাব ডাহিরে আজান উদ্দা একামত দে, আজান উদ্দা একামত দঅনর ফরে ফুয়া ঠান্ডা অই গিয়ে গই। আল্লায় ফুছার লয়, এহন ঠান্ডা কি অইয়স? হদ্দে আল্লাহু আকবার হঅনর উঁয়ারে উঁয়ারে আঁই বুঝি গেই গই দে, যে খোদায় আঁরে মার ফেডর মাঝে হানা দিয়িল, খোদা ইবা বলে এডেও আছে। এডেও আছে বলে হদ্দে ইবা। আঁত্তু ইতাল্লাই ডর ন লাগে। আল্লাহ হদ্দে হদি মহব্বত দি, তুই অইবার আগে তো তোর চেহারা ন দেহে, তোর গা ন দেহে, তোর নাম ন দেহে, তোর রং ন দেহে, তোর চাচিয়ে, তোর জেঠাইয়ে, তোর দাদিয়ে, তোর নানিয়ে কেতা চিনে রাইক্যে দে। সুবহানাল্লাহ। কেন দয়া দি তুই হইতে না? তোর মার বুকুত মাঝে গোটা দুনিয়ার বিশুদ্ধ হাবার আঁই জোগাড় গরি রাইক্যি। আবার হাঁদের। আল্লাহ হদ্দে, আবার হাঁদর কারে? হদ্দে আল্লাহ, আঁত্তু ভুক লাইগ্যে দে, তো হা কিছু না। জোগাড় গরি রাইক্যি দে না? হদ্দে আল্লাহ, যিন্দি হাইয়ুম ইন্দি তো বাঁধি দি। হুন্দি হাইয়ুম? হদ্দে যিন্দি হাঁদর ইন্দি হা। আল্লাহ, তুঁই আঁরে হানা শিখাইয়্যো দে, তুই ইন্দি। তুই ইন্দি কেন হাবার হাইতো কর? আল্লাহ হদ্দে, বন্দা, তোর মার ফেডত থাকতে হানা যিবা তোরে দিলাম, ইবা মাসিক রক্ত, হায়েজর রক্ত, রজস্রাব। ইতাল্লাই নাভি দি গলাই দিলাম, তোর গালদি দি গলাই ন দি। হারন গালদি দি গলাই দিলে এই নাফাক জিনিস ইন, তোর গাল ইয়ান নাফাক অই যাইতো গই। আঁই জানি দে তুই দুনিয়াত যঅনর ফরে এই গাল দিয়েরে আমি খোদার নাম লবি দে। তোর মার ফেডত থাকতে ফইয্যন্ত আঁই গাল ইয়ানরে ফাক গরি গেলাম, নাফাক ন গরি। আল্লায় হদ্দে দুধ দি দে আছে না, ইয়া শাল দুধ ফেলাই দে। আল্লায় হদ্দে শাল দুধ ইয়ান 54 রোগর ওষুধ। তুই কেনে ফেলাই দরি? আল্লায় হদ্দে তুই গুরা ফুয়া। ইতাল্লাই বলে তুই যদি দুধ হস দে অয়, ফল উগ্গা গরি দিলে বেশি আইয়েরে গিলি ন ফারিবি, এডে বাজি মরি যাইবি। ইতাল্লাই তোর মার দুধর মাঝে আঁই ছোড বড় 32 ছিদ্র গরি রাইক্যি, সুবহানাল্লাহ। তুই গুরা ফুয়া দে, হজম গইত্তে হষ্ট অইবো, ঠান্ডা অইলে ফেডত অসুখ অইবো, বেশি গরম অইলে হাইত ফাইত্তি ন। ইতাল্লাই আমি খোদা কুদরতর অইন দি এডে কুম কুম গরম গরি রাইক্যি। মিডা অইলে তোত্তুন ডায়াবেটিস অইলে ফেট হষ্ট অই যাইবো গই। হেব্বা ফাইন্না অইলে গালত মজা লাইগতো ন। ইতাল্লাই কুদরতত্তুন এক্কান চিনি উমিয়াই দিয়ে এডে দিয়া। ইতাল্লাই أن اشكر لي ولوالديك। উদে মা বাফরে চিনিবি দে ন, উয়ার খোদা চিনাবি ফুয়ারে। সুবহানাল্লাহ। অ ফুত, তোরা আঁরে তো মা বাফ ফাল্লি দে ন, তোরে আল্লাহত্তুন লই দি। আল্লাহ তোল্লাই, তুই আইবার আগে দুনিয়ার হাইদ্য জোগাড় গরি রাইক্যে। আল্লাহ হদ্দে তুই ন দেহস না কেনগরি জোগাড় গইর্গি? 6 মাস ওয়ান দুধ দুয়াই। মার ফেডত আছিল দি নাল হউয়া? ন মাতন কা? নলি হউয়া? এডে ইন ওয়ান ওয়ারে দুয়া। সুবহানাল্লাহ। হউয়া? দুয়া। আল্লাহ হদ্দে যেত্তে 6 মাস অইয়ে, ইনতে দাঁত দুয়া তুলি দি। দাঁত যেত্তে দি, ইতে আঁসতে গম লাগে। মায়ে খুশি বাবা। আল্লাহ দে আবু আত্তে কি ইটি? এই সময় নিজে ইতারে আবার নরম হাবার এক্কান বাড়াই দি। আল্লাহ হদ্দে এহন দুই নালত্তুন ফানিও বাড়াই দি। হাবারও দি, চাইর নাল গরি, সুবহানাল্লাহ। রিজিক বাড়ার দে, রিজিক বাড়ার দে, রিজিক বাড়ার দে। ইতাল্লাই আল্লাহ তাআলা বুকুত দুধ দিবার লাই, সুবহানাল্লাহ। এরফরে ফোয়া যেন অসুস্থ ন অয়, খেয়াল রাখা। ঠান্ডা, গরম, ইতে নিজরগিন নিজে ন চিনে। অনে হদিক্কিন হত পয়গম্বর হত দেইক্কন দিয়া। ফোয়া সালই। চিকিৎসা গরা ফরিবো, সুস্থ থাইবান হাজ গরা ফরিবো। ইয়া শীতে ইয়ে, ফোয়া সরে জোতা মোজা ফরাই আঁডিবান, হস সুন্দর গরি আঁডিবান, ঠান্ডায় বাদ দি ন নিবান, অনে নিজর বিফদ নিজে ডাই ন আনিবান। হারন ফোয়া ইবা ঠান্ডা জোগাড় গইত্তে, সইজ্য গইত্তে হষ্ট। আর ফোয়াল্লাই সবচেয়ে বড় অসুখ অইলদে নিউমোনিয়া, হাঁচি। হদ্দে কিয়া? হদ্দে বুড়া মাইনষত্তে হাঁচ অইলে হাঁচিরে ফেলাই দিত্তারে, কিন্তু ফোয়ায় হাঁচি ফেলাই দিত্তারে। আল্লাহ হদিক্কিন ডাক্তারি গরে চন। ও তো ফোয়ারে সুন্দর গরি ফেলা। এরফরে আল্লাহ তাআলা দুনিয়ার মানুষ অলরে হঅর, ফোয়া যেত্তে এক্কান এক্কান অইয়ে, তুই ফোয়া অক, মাইয়াফোয়া অক, লেয়াফরার ব্যবস্থা গরিবি, নবীয়ে হঅর ইয়ান ফরজ, طلب العلم فريضة على كل مسلم। ফোয়া মাইয়ার কির ব্যবস্থা? শিক্ষার ব্যবস্থা। তো শিক্ষা কেন অইবো? ইয়ান আল্লাহ হঅর। যিয়ান মনে হয় ইয়ান ন ফরাবি, যেন মন তেন মাস্টর ন দিবি। ফোয়ারে ফইল্লা সাতত ফন্না ফরাইবা দে কি? ইস্কুলর বই ইবা খুলি দে। অ ফুত ফর। আট্টিমে টিম টিম, মাডত ফেরগি ডিম, চিতই ফরি বাজি হাই ফেলাইয়ে তার হুম গিয়ে। না, এইল্লা ন। কি ফন্না দিয়ে চঅ না? ফোয়ারে হদ্দে আট্টিমে টিম টিম মানে কি হঅর ন চিনি। আল্লাহর কোরআনে হদ্দে ফোয়া যেত্তে মাতইন্না অইবো, ফোয়ারে ফন্না দিবার সমত নিজে এক্কানা গরি উগ্গা শব্দ হয়, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم الذي علم بالقلم। ইকরা, ফর। কি ফইজ্জুম আল্লাহ? যিন মনে হয় ইন ফর। ফরা গো ফোয়ারে। Doctor, for. Engineer, for. ব্যবসায়ী, ফর। বৈমানিক, ফর। তোত্তুন যিন মনে হয়, মুহাদ্দিস, মুফাসসির, যিন মনে হয় ফরা গই। কিন্তু বেক ফন্না অওয়া ফরিবো দে আল্লাহর নামে। সুবহানাল্লাহ। কিয়র নামে? আট্টিমে টিম টিম ন কি? যে রবে বানাইয়ে, এই রবর নামে। اقرأ باسم ربك الذي خلق। ফোয়ায় খোদা চিনে ফান ফন্না ফরি। এহন ফন্না যত ফরে, খোদাত্তুন তত। ন মাতন কা? হত মানুষ আইয়ের, হুজুর, আঁর ফোয়াল্লাই দোয়া গরিগন। এসএসসি, এইচএসসি লত হনো মতে ভালা আছিল। ঢাকা বিশ্ববিদ্যালয় যঅনর ফরে ফোয়ায় এহন নোয়াজ ন ফরে দে ন, নোয়াজ ছারে দে ইনর গাইল। হ্যাঁ, আঁর কেন ফোয়া কেন গেল। শেষ। ফন্না বেগিন ফরাইয়ন, অদরকার ন ফরন দে। اقرأ باسم ربك الذي خلق। দুঁরিবি, কিন্তু আল্লাহ যিক্কা শিক্কা দুঁরিবি। আঁরার দেশর মাঝে ইয়া ডিসেম্বর মাস শেষ অই যাইবো, ফরীক্ষার ফরে খেলাধুলা শুরু অইবো। কি? খেলাধুলা শুরু অইবো। ইয়ত 10-12 জন, 14 জন থিয়া গরাই দিয়ে, মাস্টর অলে হদ্দে one, two, three হইলে, উন্দি দুঁর দি যে আগে ফোঁছিত ফারস, ইতে ফার্স্ট অবি, সেকেন্ড অবি, থার্ড অবি। অয় না ন? এডে বউত শিয়ানা হট্টা আছে, আগদি দৌড় দিতো চায় হইবার আগে। মাস্টার 1, 2, 3 হইয়ে দে উন্দি, মাস্টার হতা টিঁয়ে রে, এই, ইতা ফার্স্ট, ইতা সেকেন্ড, ইতা থার্ড দৌড় দিয়ে দে। আর উগ্গা অক্কলত্তুন বেশ দৌড়িত্তারে, ইতারে যেত্তে হয় 1, 2, 3 দিয়ে ফিছে দৌড়। কেন আছে? হুইক্যা? একবারে দৌড়তে দৌড়তে ইতা লোহাগড়া আমিরাবাদ ফেলাই আব্বা ফদুয়া গিয়ে। হিক্যাত্তুন হানিক্কুন বাদে ইতারা যেত্তে ফার্স্ট সেকেন্ড এইল্লা সেলিউট দের, উঁচল জাগার মাঝে মিম্বরত তুলি, ইতা হদে কি দে? হদে তুই হডে গেইজ্জে? হদে আঁই দৌড় গিয়ি তো। হারামজাদা, কি দৌড় গইজ্জে? হদে ইতারারে ফুরস্কার দিলে আঁই কি, আঁই কিছু ন অই না? হদে ডিসকোয়ালিফাইড অইলে কি অইছে? জানা আমার বাড়ি। হদে হম দৌড় গিয়ি না? ইতারাত্তুন বেশ ন দৌড়ি না, ফদুয়া লত গেই। হদে তুই ফল দে গেইছে। ইতা যত বেশি ইক্যা দৌড় গিয়ে, তত গন্তব্যত্তুন দূরে গিয়ে, দূরে গিয়ে, দূরে গিয়ে। আল্লায় হদ্দে গোডা দুনিয়ার মাঝে বুদ্ধিজীবী যিগুন আছে, ইউনে ফন্না হম ন ফরে। টেলিভিশনত ডেইলি বিরাট বিরাট উপদেশ, ফেস্যুয়া ফেস্যুয়া চুল, বৈরগেল কেরন নান চুল, ইউন দেইবেন দে, মানুষ ইউনে ফন্না হম ন গরে, চশমার পাওয়ার এত বড় অইয়ে, কিন্তু ফন্না ফইরগে দে, যিক্যা দৌড় দিতো হই, ইক্যা দৌড় ন দে, যিক্যা ন যাইতো হই, ইক্যা দৌড় গিয়ে উল্টা ফথে। যত দৌড় গিয়ে, তত খোদাত্তুন দূরে গিয়ে গিয়ে। ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم। যত দৌড় গিয়ে খোদাত্তুন দূরে, যত দৌড় গিয়ে খোদাত্তুন দূরে, যত দৌড় গিয়ে খোদাত্তুন দূরে, ফন্না যত ফইরগে, তত খোদা বিরোধী, খোদা বিরোধী। ইতাল্লা আল্লাহ হদে যিক্যা ফাইলে খোদা ফাবি, ফোয়ারে ইক্যা উজু ফন্না ফরা, ইক্যা উজু ফন্না ফরা। আল্লাহ। তুঁই ফোয়ারে কি, আঁর ফোয়া কি? ডাক্তার। আঁর ফোয়া ইঞ্জিনিয়ার। আঁর ফোয়া অমুক। নমাজ ফরো না? মাঝে মাঝে আইয়ে যে বাড়ি। তো কেন গরে দে? ইমাম সাব, ইমাম সাবরে টিঁয়া 1000 দিয়েছে। এই কিল্লাই দিয়ন দে? আঁর মা বাবার কবর এক্কা জিয়ারত গরি দিয়ন। ইতা ন যার। কারণ আজরাইল ইতার মা বাফরে চিন্নে, আবার যদি ইয়ত ধরি ফেলায়। হুজুর তো শিয়ানার বড় বদ্দা। ময়দান ছাড়ে হাদ্দে ন না। যাইয়েরে হদে رب ارحمهما كما ربياني صغيرا برحمتك يا أرحم الراحمين। টিঁয়া দিন উইঠে গুনাহ মাফ চাদে নিজর মা বাফল্লাই। 1000 টিঁয়া ভাই। কিরে, তুই কে জিয়ারত গরাই ন ফাল্লি? ওই জিয়ারত ন শিখো দে ছোডত্তু। ফোয়ারে লই কবরস্থান ন যও দে। তোঁয়ার বাফর ঘরত গেলা নাই তো তোঁয়ার ঘরত যাইতো। হামিশা কবরর ডর লাগাইয়ো দে না। এই কেন যাইস? কবরর মিক্কা অল ন দেহাইস। আবার এরা দাদার কবর, আবু তো অল ন দেহাইস, ফুছি দে বুঝি। কবরস্থান ঘুরাইবা ফোয়ারে, আফুত, তোর দাদা গেইয়ে, আঁই যাইয়ুম, তোরত্তু আইয়া ফরিবো। আসল মালিক একজন, বন্ধু একজন, ইবা ছাড়া আর কেউ নেই, ইবার এডে বেগ্গুনত্তুন যা ফরিবো। ইবা মহব্বত গরে ফান, ফুত, তোরত্তু সালাম। দোয়া গরিস, তোর দাদার লয় আঁর লয় দেহা অইবো, আঁর লয় যেন তোর লয় দেহা অয়। হে ফোয়ারা কবরস্থান, ইক্কেন অইন্য, আসরে বিছরে ফাইবো। ইতার গোড়া মগরিবত তই ফাই, হতা আসরে বিছরে ফাইবো। ফন্না, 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 কি ফরাইবে? হদে হুজুর মলই ফরা, না, না, মলই ফরাতে হদ্দে না, মলই বেন ফরাইস। কি মলই ফরাতে? গোডা দুনিয়ার এলম যিন আছে, বেগ্গিন মুসলমানর ফোয়াত্তু লওয়া ফরিবো। আজিয়া গোডা দুনিয়ার এলম খ্রিস্টানর ফোয়ালে লই গেইয়ে দে, মুসলমানর ফোয়ালর বিপদ। আঁর ফোয়া ডাক্তার অইবো, আঁর ফোয়া ইঞ্জিনিয়ার অইবো, আঁর ফোয়া বিজ্ঞানী অইবো, কিন্তু আঁই মইল্লে জানাজার নমাজও ফরাইবার যোগ্যতা থাআ ফরিবো। সুবহানাল্লাহ। এইল্লা বউত দেইক্যি আঁই। আঁত্তু মনত আছে মিরসরাই উগ্গুয়া মানুষ। ফোয়াছা বেগ্গুন বাইরে। এত ভক্তি আছিল দে। আঁরার এমপি আছিল দে শাহজাহান চৌধুরী। আঁরে একদিন হদে ইবা মরি গিয়ে তো, হদে মাহমুদুল্লাহ সাব অমুক মরি গিয়ে। এক যত হাই দিয়ে না যাইয়েরে, আইয়ো না ফোয়াছা বাইরেত্তুন আইয়ের দে এক্কানা গোসল আসল দিয়ে আইয়ুম টি আইয়ুম। আঁইও গেলাম, যাইয়েরে অ্যাম্বুলেন্স ট্যাম্বুলেন্স আইন্নি, লাশর গাড়ি টাড়ি রে চাই দি। আঁরে হয় তুঁই উডো না, সুরে ইয়াসিন ফরি ফরি যাইয়ো। এডে। এডে চাই দে ফোয়ার গুট্টি গুই। আঁত্তুন এন হাঁদানি দা, হদ্দুর হায়, কি হায়, হট্টা পয়সা দিয়ে। এই গোডা দুনিয়াত আল্লার দ্বীনল্লাই মানুষ। আজিয়া মরি গেইয়ে, কেই নাই। ফোয়াইবা হানিক্কন বাদে চাইদি, চিটাং ফার অই গেইয়ে দে, ইক্কা চাইদি, আর্মিওয়ালা সিগারেট উগ্গা জ্বালাই গেইয়ে লাশর গাড়ির ভুতর। আঁত্তু ন ভাই সুরে ইয়াসিন ফরি, আর ইতে তো আর্মিওয়ালা সিগারেট যাতে ধুঁয়া দেখি, আর তোমার, আরে বেয়াদব, আরে তুই হনলে, এডে কি তুই? আরে, হুজুর, আমি চিনেন না আমাকে? আমি তোরে চিনে কিল্লা বল, তুই এডে বিড়ি কিল্লা ধরাই? হদ্দে আমি ওনার ছোট ছেলে তো, আমেরিকা থাকি। এই আমেরিকা থাকি ইতে তোর বাপ মরি গিয়ে দে, ইতে সুরে ইয়াসিন নে, গালদি কি বাইর দে। বেগ্গিন গরি ফোয়ারে। কিন্তু সুরে ইয়াসিন ফরনর যোগ্যতা ন দে। জানাজা ফরাইবাল্লাই, দোয়ান গরিবাল্লাই যোগ্যতা ন দে। এছাড়া আরো দেক্কি। আর একবার সীতাকুণ্ড গেলাম দে, গাড়িত গরি, লাশর গাড়িত গরি। দেইলাম দে এক ফোয়ায় জানাজা ফরাইল দে ভাই। ঠকঠইক্কা এক লাল দাড়ি টাড়ি হইলে সুন্দর, আঁই টাড়ি হত্তুন ফির বারা গরি। আঁই ফুছার লইলাম দিবা হন। হদ্দে ইবার ফোয়ারে মাইজ্জা উয়া, হদ্দে ইবা কি দে? হদ্দে ইতে আমেরিকান বাফেলো হসপিটালর বড় ডাক্তার তো। এ ডাক্তারে কি ফরার দে? ফোয়াইল্লা লার দে। দুনিয়া তো ডর। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আল্লাহ, দুনিয়াত গম ফোয়া, আখেরাতত গম ফোয়া। দুনিয়াত যোগ্যতা, আখেরাতত যোগ্যতা। সব দিক দিয়ে যোগ্য অওয়া ফরিবো। অনর ফোয়ারে এইল্লা বানা ফরিবো। যিন্দি লাগাই দে ফোয়াইবা ইন্দি। সাহাবায়ে কেরামরে যুদ্ধ লাগাই দিলে যুদ্ধত ফাস্ট। বিচারত লাগাই দিলে বিচারত ফাস্ট। হনো কিয়ল্লা সম্পত্তি ভাগ গইত্তে দিলে সম্পত্তির ফাস্ট। ইমামতি দিলে ইমামতির ফাস্ট। কিয়র ফন্না বারাই দিলে ফন্না বারাই ফাস্ট। নবী ইতিহাস শিখে। তাইলে ফন্না আল্লাহ খুশি অই দে, আল্লাহ চিনি দে, ইক্কো যে ফন্না বানাই। হারন যে আল্লাহ হারা, ইতে সর্বহারা। ইতে কি হারা? শেষ। হ্যাঁ, মাওলানা সিদ্দিক আজাদ সাব রহমতুল্লাহ আলাইহি। এত মানুষ কেন লোহাগড়ায় জন্ম দিল বাজি? কেন মানুষ কবরত গেল গিয়া? আল্লাহ কবরগো জান্নাত বানাই দেউক বেগ্গুনর। একজন হদ্দে, হদ্দে মৌলই কি জানে? হদ্দে মৌলই কুলহু আল্লাহ দে লিইলাফি জানে। তুইও তো কুলহু আল্লাহ হ। আচ্ছা, বেগ্গিন ফন্না ফরি গিয়ে, কিন্তু কুলহু আল্লাহ? না, না। হদ্দে হোয়া ফরিবো তোত্তুন। ইতারা যেত্তে জোর গরি হদ্দে হুজুর অন্না হইতো না রে, গুরু একবার ফরাইয়িল, মসজিদর ইমাম সাব, হদ্দে আঁই চাই অন্না ন, হদ্দে কুলহু আল্লাহু আহাদ। এমএ হলো তো, এমএ হলো। তুই কি জানোস যে ওটা? তুই তোর বাপ মরি গিয়ে দে ঢিলা লইতে পারিবি নি? সিদ্দিক আজাদ হদ্দে ঢিলা লইতে দিয়ে, ইতে বাইরেত্তু ফন্না ফরি আইস্যে দে। ইমাম সাব হদ্দে এতক্ষণ কেন ঢিলা লাগে? হদ্দে এই যে গুরু করি দে না। সিদ্দিক আজাদ সাব। ইতে ঢিলা দে, গুরু করি দে। ন গলত দে। শিকো গই, শিকো গই, তিয়াই দে। আল্লাহ, আল্লাহ। আল্লাহর পয়গম্বর হদ্দে অক্কলত্তুন বড় সদকা কি হইতারো নি? অক্কলত্তুন বড় সদকা ফোয়ারে ফন্না ফরান, মাইয়াফোয়ারে ফন্না ফরান। সুবহানাল্লাহ। কে মরদ ফোয়া ফরায়, মাইয়াফোয়া ন ফরায়? না। ইমাম মালিক হদ্দে খোদার কসম, আঁই 13 জন মহিলা মুহাদ্দিসত্তুন হাদিস ফরি। কজন? 13 জন। দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা কাসেম নানুতবি হদ্দে, আঁর বয়স যেত্তে 10 বছর, আঁই আঁর দাদিত্তুন মেশকাত শরীফ গোডা ফরি ফেলাই। আজিয়া মুসলমানর নাই, উগ্গো মৌলই নাই, উগ্গো হাদিস ফরিত্তারে দে নাই, বেগ্গুন টিপ লাগাইয়ে, হর ফেলাই দিন। ইল্লা মাশাআল্লাহ। অনর তো হষ্ট লাগে নে, ওই তো ওয়াজ ন। এরপর অইলদে সামাজিকতা শিক্ষা দিবান ফোয়ারে, সামাজিকতা, সামাজিকতা, সামাজিকতা। ইয়ান কি? ঘরত গলে তখন সালাম দিবান। হারে দিয়া ফরেদ্দে? ফোয়ারে, বউরে। হুজুর, বউরে আঁত্তে শরম ন লাগে, বউরে কেনে লাগে? ইয়া মেহমান উগ্গা আইস্যে, ফোয়ারে ডাহে দে, সালাম কেনে দস? তুই দিস না জিন্দেগি, তুই ফোয়ারে কিল্লা মারর? দ্বিতীয় না ফোয়া গলিবার আগে আসসালামু আলাইকুম হই। রসুলরে কে আগে সালাম দিন ন ফারে? আগে দিয়ে। অনে ঘরত গলে তাজিয়াত্তুন দিবান, আঁই চকরিয়া গেইয়ি দে, হাই স্কুলর হেড মৌলভী উগ্গুয়া। আঁর গাড়ি হারাপ অই গিয়ে। হদ্দে হুজুর তুঁই ভাইগ্য আঁর ভালা, এডে থাকো। বেশি রসিক মানুষ দেইলাম, বাঁচি আছো না হইন ন এরি। আঁই হদ্দে ভাই থাকি দি গাড়ি, হদ্দে গাড়ি বেইন্নে ঠিক অইবো, এহন কারেন্ট মারেন্ট নাই, কিছু এক্কান অইয়ে দে এরি। একবারে তুঁই কিছু মনে ন গরিবো, আঁই দাঁড় বোথাই দিয়াম, ছাড়ি দিয়াম, তারপর। বেশি রসিক মানুষ। আঁই হদ্দে ভাই, সালাম টালাম দিয়ো নে ঘরত গলে দে নি, হদ্দে আগে হনোদিন ন দি। আঁই আজিয়া দিত ফারি মানে, হদ্দে ভাই বেইজ্জত গরি ফেলাইবো দে। আর ন দিতাম। আঁই হদ্দে না, বেইজ্জত অইলেও দিবা আজিয়া, আর ন যাইয়ুম তোঁয়ার এডে। যাইয়েরে হদ্দে, আসসালামু আলাইকুম, দুয়ারগান খোলো। হদ্দে আজিয়া হন মৌলভী লগ ফাই 36 বছর বাদে বইতে ন ফারে, মুসলমান। হদ্দে কইলাম তো নয় না ভাই। কেন গরিবা হঅ চাই? সালাম দিয়ো না। তো ফোয়ার মারেও সালাম দিতাম। ইতার ঠেং ফোয়ার মার গাত বাজিলে সালাম গরা ন ফরিবো। ফোয়ার মার ঠেং ইতার গাত বাজিলে আতিক্কে সালাম গরা ফরিবো। আঁই একজনরে হইতে ন ফরিবো কি? হদ্দে উগ্গুয়ার উগ্গুয়া ন লাইত্তে তো হতা আঁরা কথা। তা মিছা হতা ন হইবা, ন হইবা, ন হইবা। হুজুর, আঁত্তু টিঁয়া ফাইবো গেইয়্যি, আঁর ফোয়া দেইক্যি। হুজুর, হাডে এডে আইস্যন দে, ফলানার এডে। ইবা আঁর আব্বা তো। যঅ, আঁই আইস্যি বুলি হঅ। বাইক্কা টিঁয়া ন দে। অবা, মানুষ উগ্গুয়া এইল্লা আইস্যে দে, ইবার নাম অমুক বলে, তোঁয়ারে যাইতো কইয়্যি। ইতে লুডি রই ফান হার। কিরে অবা, মানুষ বেটি এইটা আইবো না? যঅ না। হতা নাই বুলি হইস। হনে শিখাই দিয়ে দে? গেইয়্যি, তোঁয়ার বা হডে? হদ্দে আঁর বা হই দে, আঁর বা নাই বলে। ফোয়ারে মিছা হর ফোয়াই দে না, নাকি তুঁই বানাইয়ো দে? তা আর দিন মিছা হতা হইলে তুঁই ফোয়ারে মারিবা কেনে? তুঁই শিখাই দিয়ো দে না মিছা হতা হইবাল্লাই? সামাজিকতা, সামাজিকতা, সামাজিকতা। মেজ্জানত নিবা, সাদিত নিবা, লোভত ন দিবা, দঅত দিলে এডে নিবা, আঁর হতা ইন গম ন লাইবো অনরাত্তুন। দঅত দিলে এডে নিবা, বেদইত্যা ন নিবা, ফোয়া লুভি অই যাইবো গই। হানা শিখাইবা নিজর ঘরর মাঝে। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লই বইস্যে উম্মে সালামার আগর ঘরর ফোয়াইন রসুল পাকে ফাইলতো। এহন আন্নি বিরানি যেত্তে দেইক্যি, ফোয়ায় দেহে তো গোস্ত উন্দি ডঁর মিক্কা। ফলহা মারি ইয়ান। আঁরার দেশত তো ইন বুঝা যায়, মানুষ ভাত হাইতো বইলে আন্নি বিরানি দিলে, ইতে মারে দে উন্দি জিন্দি গোস্ত। আর কে আছে দেইল্লা, আল্লাহ আরে দে উন্দি, ফলহা আনিলে তো এক এক্কান না আইতে। ইতে লইবার সময় গোস্ত ডঁর লই ফেলে। আল্লাহর ওয়াস্তে বাজি, ইন আগে মুরব্বি অনে শিখাইতো, ইন ন শিখার ফোয়ারে। বেইজ্জতর ফোয়া চা। মানুষ বেশি ছজন, ইতে কুরার গোস্ত দুইয়ান লই ফেলে, দিয়ে তো সুবহান। আঁর সামনে কুরার গোস্ত দুইয়ান লই ছজন বসি। আর একজনে হদ্দে, তুঁই দুইয়ান কে লইলা? হদ্দে, আঁই গরুর গোস্ত ন হাই। তুই গরুর গোস্ত ন হাইলে তোর লাই গরুর গোস্ত ন আনাইতাম, আর এক্কান আনাইতাম, তোর মায়ে তোরে ফেডর লাই ন হায় না, তুই এন গরিবি। হদ্দে, আপনি বড় কথা বললেন কেন? হদ্দে, ইয়াত্তুন ডঁর বইন তোরা ইতারা। এই যে ফোয়ারা বেশরম, রসুল পাকে দেহেদ্দে ফোয়া ইবা ইক্কে ইক্কে গোস্ত তোয়ার। রসুল পাক আত্তান ধরি ফেলি। কেন সুন্দর গরি হঅর। يا بني, অ ফুত, كل بيمينك. ইয়া, হাইবার সময় ডান আত দি হাইস, বাঁ আত দি ন হাইস। وكل ما يليك. তোর ডঁদি যিয়ান আছে ইয়ান লবি দি, অইন্য কিয়ার ডঁদি আছে দে ইয়ান। ও আল্লার রসুল, ইবা কি? আর আঁর ফোয়া, আঁই অইল মাছ উগ্গুয়া বাজারত্তুন আন্নি দে, ফোয়া উগ্গুয়া, দুয়া, তিন্নুয়া, চাইরুয়া বইস্যে, উগ্গুয়া আছে ঠেং গই দই। কিরে ওডা, তুই ভাত কেন হর? ন হাইয়ুম আঁই ভাত। বলে দিন অনে ভাত হাইবাল্লাই, হঠাৎ কি অইল? হয়তো ফত্তিদিন আঁর ভাতরে ডঁর ডঁর কিল্লাই দঅ, আঁরে আজিও গুরান দিয়ে। অইল মাছ ইয়ান ইডুন নান অইলে এনা ঠুঁড়া ঠিক গরি হাডি দিতাম। ইয়ার ডঁদি ডঁর। হেন এক্কানত্তুন এক্কান সিয়ন অই গিয়ে দে। ইতে এম বরদাস্ত ন গরে। ফোয়ারে দেতে বেশি গরি দিবি, মনত রাইক্যো। আঁর দাদিত্তে দেইকতাম দে, হরে দিবার সময় দেখ। আরে, এত গুরো গুরো চইলর বাইর আছিল হদি, বানাইতো দুয়া। ইন they একটা হরে দি, একটা হরে, আঁই তো খুশি অই। হরে দি রে ফোয়া বেগ্গুন আঁর ভাই, বইন, সত ভাই, জেঠাতো ভাই, ইন বেগ্গুন আইন্নি। হদি ইতারে মুঠ দে, ইতারে মুঠ দে, ইতারে মুঠ দে। আঁই হাইল্লে আব্দুল অই গিয়ে, একটা আনি দে। ও আল্লাহ, ও আল্লাহ। উগ্গুয়া 12 মাইস্যা গেম ফাইবা নি দে, গেম উগ্গুয়া ফাই দে। হাইল্লে কেন হাইস? ইতারে একটু, একটু। কেন মহব্বত? হরে দি ইতারারে দে, গেম দি ইতারারে দে। ইয়া কি শিখাতে টেলিভিশনত? চিপস উগ্গুয়া লই, সনাসুর ভাজা উগ্গুয়া লই, ইতা দিয়ে দুঁর। জানালা এক্কারা গরি ফাঁক রাইক্যে, দরজা বাঁধি ফেলাইয়ে। ইতারে শিখাই দে, কে আছে নি চার দে, মায়ে হয় দে, কেন দে, মন্দিরে মুজ্জা গই। ইতা জানালা দি কে এন্নে হনো চার, আর শিখাই দে, একা একা যদি খেতে চাও তো দরজা জানালা বন্ধ করে খাও। যেই ফোয়ারে তুই গুরুত্তুন লতে একা একা হাইবার লাই ট্রেনিং দর, তুই ডঁর অইলে মা বাপ, বুড়ো অইলে বাপ, বুড়ো অইলে বাদ দিবো না, আরো হ। শিখার দে। আল্লাহ ইবা কি, রসুল কি? কি শিখার? আজি আঁরার ফোয়ালর আঁরা মান ন ফাই। আঁর ফোয়া এহন মনে গরের, আঁর ফুতর বউ মনে গরের দে, মা বাপ আছে দে, আঁরাত্তুন এক্সট্রা 22,000 টিঁয়া খরচ অর। ইউনরে ন হাবাইলে আঁরা দিন বাইশ। এত্তে মা বাপরে দিলে মনে গইত্তো তো বরকত অইয়ে। ইয়া শিখাই দের দে মা বাপরে দেওয়ার দে, শেষ গরি। ন শিখাই। কিয়ারে দেইন্না ন শিখাই। এত সত ভাই, জেঠাতো ভাই, আঁর ফোয়ালে এহন সত ভাই ন চিনে, জেঠাতো ভাই ন চিনে। ফোয়া বেগ্গুন ফারামর কুরার নান। কি নান? এনে দেইবেন দে, উগ্গুয়া তো গোস্ত মোস্ত এন আছে, উগ্গুয়া বলি দিলে ন ফরিবো। গ্রামর উগ্গুয়া কিনকিন্না মিক্কা, ইতে যেইল্লা আঁচুরিত জানে, বলি দিলে, ইতারে এইল্লা মাইল্লে অয়, ইতে ফারামর কুরার নান, ইতে না দরকার আছে। শক্ত গরিবেন ফোয়ারে। আল্লার পয়গম্বর হদ্দে ফোয়ারে গুরুত্তুন দি কি গরিবা? হামত দিবা। এই ইয়ান গর। অ ফুত ইন্দে ইয়ান ধর। আমি এডে হরাই দে চাস, বড় বড় দিয়ুন দে বাইর গিয়ে ঠিক গর। দিবেন, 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 দিবেন। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফোয়া বেগ্গুন লাগাই দি হদ্দে, একজনরে যা তীর মার, কি মার? তীর মার। একজনরে যা বলি ধর। রসুলে শিখাই দিয়ে, ফোয়াইন ডঁর অইলে আল্লার দিনল্লাই যুদ্ধ গরা ফরিবো। গা দরোয়া ফরিবো। ফারামর কুরা অইলে অইতো ন। দরফরে দরফরে শেষ অই যাইবো। তাইলে রসুলে হদ্দে বলি ধর, একজনরে যা যুদ্ধ গর, একজনরে যা তীর মার, এন গর তেন গর। সাইডে দুই গ্রুপে তীর মারের, এক গ্রুপ কই, ইগিন মাথা বোতা গরি। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যাইয়েরে হদ্দে, এই, আঁই তোরার মিক্কা আছি, মার। এক গ্রুপরে হদ্দে, আঁই, আর মিক্কা, তোরার মিক্কা আছি, মার, ارم وأنا معك। আঁই তোরার লয় আছি, মার। এন হইয়্যে দে। উতারা এনে তীর-টির বাঁধি লাগি থিয়াই রই। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, কিরে, তোরা তীর কেন মারর? হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা তীর কেন মাইরগুম? অনে ইতারার পক্ষে আছন বুলি হন জন অনে, রসুল যে পক্ষে থাকে, আঁরা তীর কেন মাইরগুম, ইয়া রাসূলুল্লাহ? রসুলরে কেন তীর মাইরগুম? ইন ফোয়া না, ইন কি আঁরা হন চাই? কেন বুঝি গিয়ে? রসুলর ফাটির আঁডে তিন মারি তিন, ইয়া রাসূলুল্লাহ। অনে ইবা তারার ফক্কে বুলি হইয়ন, রসুলে হয় দে, إني معكم, আঁই বেগ্গুনর ফক্কে আছি। শিকা ফরিবো। হানা, ফিনা, সালাম, হজ, সবর, সবর, সবর। আইজকাল আঁর ফোয়া, আঁর ঘরত এক উগ্গা ফেরোয়ান ফালেদ্দে, কি ফালেদ্দে? ফেরোয়ান, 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 ফেরোয়ান। Android mobile set ন দিলে ন অইবো। ইতা ভাত ন হাইবো, ফানি ন হাইবো। কুড়াইল এক্কান লইয়েরে আলমিরা ভাঙি ফেলাবো। ফেরোয়ান। প্রত্যেকর ঘরত এহন ফেরোয়ান দৌড় দিয়া। এক্কানা তুই অ্যান্ড্রয়েড সেট কিত্তি? হতা ন যার, হতা ন যার গিয়ে ফোয়া বেগ্গুন আঁরে ঠাসাই গরে। হায় রে, হায় রে। অ ফুত, এক্কানা গরি নে। তোর বাফে কেন গরি তোরে ফন্না ফরার তুই ন জানস। আর গুনে ডাহাতি গরি ফরার দে, ইতার অ্যান্ড্রয়েড সেট দিত ফারিবো, তোর বাফে তো ন ফারের। ফোয়ারে সবর শিকা। অ ফুত, আঁই এইল্লা ন। ফন্না শিকিলি সেট বেগ্গুন আইবো, আর ফন্না ন শিকিলি সেট ইন বেগ্গুন যাইবো গই, ইন হনো দাম ন অইবো ফুত। আল্লাহু আকবার। এরপরে পয়গম্বর হর, ফোয়ারে সময় দিবা, কি দিবা? সুবহানাল্লাহ হন না। ফোয়ারে কি দিবা? সময় দিবা। হারন ইতে সময় ন ফাইলে, আঁই এক জাগা যাই দেইলাম দে, ফোয়া তিনুয়া লইয়েরে তেইও বিরাট doctor, carrom board খেলা ঘরত। তো আঁই হইলাম দে, আঁই হইদে অনে কি গরন দে। ফোয়া লইয়েরে খেললে ক্যারাম বোর্ড খেলা শুরু গরি। হদে ভাই, এন আঁইও মনে গরি দি খেলাধুলা, এন বাপ পুতে হন, এন গরন, তন গরন, ইন হনো গম হাম তো ন। কিন্তু ফোয়া ইক্কেত্তুন বাইর অইলে এডে বেউন গাঁজা হোর দে, হেরোইন হোর। মানে খেয়াল গরন, বাফর চিন্তা ধান্দা হদ্দুর। হার আতত ফোয়া ছাড়ি দিয়ুম। ইতে লেডু বুদুর যদি খেলা এক্কানা গরি ন রাহি ফোয়ার লই ন মিয়াই, সময় ন দি। ফোয়া ইন বেগ্গুন বাদ দি যাই সময় ইয়ান নষ্ট উদো গরিব উদো ন, নিজে নষ্ট অইছে। অনে হাল্লোয়ানরে ফইত্তারন না। আজি আঁর ফোয়ারে ওয়ানত ফরে দিবারও বিরাট সেট কিনি দেয়া ফরিগি, ঘরত ওয়াইফাই আনি দেয়া ফরিগি, অনলাইনে ক্লাস গরিবার লাই। 1 ঘন্টা না ফোয়ায় ক্লাস গরের, আর 23 ঘন্টা কি ক্লাস গরের অনে জানন না? আঁরার দেশর মাঝে মানুষ ফোয়ার লয় হতা ন হয়, দুঃখ সুখর, দুঃখ সুখর হতা হইল। তই ফোয়ায় চিন্তা গরি। অনে দোয়ান যিয়ান গরন, দোয়ানত একদিন বইবেন। এই ফোয়ায় অনত্তু 20,000 টিঁয়া চার দে, ফোয়া 3 দিন বইনর ফরে দেহের দে 20,000 টিঁয়া বেচা ন অয়। তহন ইতার মাথাত আইবো, কিরে, আঁই আঁর বাফত্তু 20,000 টিঁয়া খুঁজি দি, আঁর বাফত্তু এন গরি টিঁয়া ন হামায়। কিয়ামত গরি টিঁয়া হামায়। বুঝো না? ইয়ান হইতে গেলে বেশি লম্বা অই যাইবো, ইক্কা আর ন যাই। আল্লাহ, আল্লাহ, আল্লাহ। ফোয়ারে মাঝে মাঝে গুরা গুরা সমস্যা সমাধান গরিবার লাই দায়িত্ব দিবেন। ইয়ান গরিয়া, ইয়ান গরিয়া, ইয়ান গরিয়া, ইয়ান গরিয়া। আল্লাহ, আল্লাহ, আল্লাহ। ইন পয়গম্বরে ডঁর গরেদ্দে ইয়ান গরিয়া। হযরত আনাসে হদ্দে, আঁরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাঝে মাঝে হাম এক্কানত ফাটাইয়ে। আঁই ফথত যাইয়েরে ফোয়া লই খেলা হাদ্দি, ইতারা লই খেলা। ফোয়া তো। রসুল পাক আইস্যে, আইস্যে দে আঁর হইজ্জা ধরি গিয়ে। ও ফোয়া আজি রে। আঁরে ফাটাইল হন আঁই অর্ডার দিল। হদে কিন্তু রসুলে উও ন হয়, এন গরি দিছি ইয়ান ন হয়, সুবহানাল্লাহ। IUB media.